准备静静让我的放假。嫂，我见你一个人咁寂寞，所以只嚟到请安啦、啊。小少，我路实在不愿与你多来往啊。而家大家都做埋亲戚咯，倾下偈又何妨呢？恨佢艳如图啊你，天又冷啊阳冰啊，枉我百计啊千方，难牵登徒伎俩。你好读书，但系读得就太过冤枉啦。古人有几多风流事，你就应该读多两三行。阿鸿笔与文君，何尝是放荡啊？千秋都全街话，我哋学下又何妨啊？正经成个样，唔怪不要受此针冷暗寒。我怕你手生寡，就守多两年，多阵再睇你如何正当。
你是呀真难又安，我问娇你寻宝局安康局安康啊，好运添嘛。有家王中请唱，点啊？正危苦花丛，哪门哪环，更何行得叫你要猜？你如
声，他是大公，你那个不话明，那差呀公，我那个不明啊，我共你恩。我歌为情也无量，唯有低夜声秋晚烟，又愿一个天下病苦啊，凄凉，又东不是啊，也是东啊，佢一定更多不良，真古晒我孝，亲啊为家中。计息目与你娘，我唯有先令你安眠，我静静的回忆家和安。有法事先
种堪怜病态，好应该做优雅人在马场。嗱、为丈夫，我始终陪在你嘅床前。嗱、咁我为你低垂，那么正好吗？佢有夜人嘅病，唔通你延命长啊？我早知你一定会静静守礼，原来动痴情定个样啊！妈，我今晚要初临此地。每一看我救命的妻婆，是的，妈，我正想归家问候亲娘，啊，怎么有这么巧，得这么巧，阿妈你也到来探访。是第一趟啫，第一趟，讲都唔信啊！哦，有老婆，仲使要个老母嘅咩？我信得挂平，佢晚晚都嚟到大天光啊！唔会，唔会嘛！我点敢呃阿妈你啊？我成日要孝道支持，又点敢将娘亲希望啊？又，你傻傻一路为得苦送上。系啊，斟茶斟仔啊！点解又唔使啊？我仲敢饮你杯茶咩？点解唔饮咧？我怕噶。怕咩啊？为咗你一杯新抱茶啫，成个孝儿仔都冇望咯。
阿妈，好心人咁讲啊嘛，纵然有罪，都制造呢个不肖嘅儿郎啊嘛。今日系岁岁劳碌，请何哥发光啊！你又做咩啊？阿平啊，吓、啊，你快啲起身啦！哦哦，咁佢咧？佢系。快啲扶阿妈翻去、哦，以后唔准你再把母命遗忘啊！哦哦、但得娘亲你恕罪，孩儿咁孝顺高堂。好，快啲起身啦、啊，阿妈，等我扶你归家。妈，你把精神悠扬，我去啦嘛，我翻去，好，你啊，最紧要食饭啦，着多件衫啦，你唔好使我忧心啦。阿平，嚟，我翻去呀，系我而家翻紧啦嘛，行啦，系行紧啦嘛。你最近要记住啦，吓系咁咯，系咁咯。阿平，系等阿妈翻去。系啦，我翻去啦吓，我翻去啦，而家。